যাই হোক, প্রিয় দর্শক অকল, দেশ বিদেশ যে যেখানো আছইন, আমরা বাক্কা আগে দেখাইছিলাম আম্বরখানা মাছ বাজার। আবারও আপনারা প্রায় কমেন্ট করইন আম্বরখানা মাছ বাজার দেখাইতাম, আর আপনারা কমেন্টর মাধ্যমে কিন্তু আমরা বিভিন্ন হাট বাজার দেখাই। ও ধারাবাহিকতায় আজকে এই মুহূর্তে সিলেট আম্বরখানা মাছ বাজার, ঐতিহ্যবাহী মাছ বাজার। আমরা মাছ বাজারর বর্তমান অবস্থা এবং পরিস্থিতি, মাছর দাম এবং মান সব বিষয়ে থুড়া থুড়া আলোচনা করমু। আপনারা লগে থাকউক্কা, বিশেষ করি আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারা খুব এনজয় করইন। আমরা ও ধারাবাহিকতায় কিন্তু দেশি মাছ দেখাইয়া আপনারারে লালচ বাড়াইরাম, আপনারা দেশো আইতা করি। কারণ লন্ডন তো ইতা মাছ পাইতা নায়, প্রবাসো ইতা মাছ পাইতা নায়, এর লাগি আমরা ইতা বেশি করি দেখাই, যাতে আপনারার জিভর পানি আইবা দেখি আর দেশো দৌড়ি দৌড়ি আইন। আমরা অন থাকি শুরু করি দেই। পয়লা নম্বর, ইতা দেশি নি সব না কিতা? খুবই সুন্দর মাছ, এবং ও, গাঙ্গো অয় নি খেসকি? খালো মিলে না? খেসকি মাছ বুলে গাঙ্গো অয়, ও তো গায়। খুব স্বল্প মূল্যে মাছ বিক্রি করা হচ্ছে। কিতা মূল্যে? অল্প মূল্যে, অল্প মূল্যে। অল্প মূল্যে মাছ বিক্রি করা হচ্ছে। আপনার কোনখান? তে আমি আইরাম আপনার ওখানো, আপনে কষ্ট করি কেনে আইলা না? আমি যখন আইছি, ইনশাআল্লাহ, আপনারে মাতিয়াও যাইমু। আচ্ছা। অয়। এগুলা ফার্ম নি, ফার্ম? ফার্ম মাছ। মাছর দাম অখন কিতা, বেশি না কম? কম আছে। কম আছে নি এখন? এখন সিজন? কয় মাস কম খাওয়া যাইব? 2-2.5 মাস। কম খাইতাম পারমু। কিন্তু আর তরকারি খাইতাম না, খালি মাছ। মাছ, মাছ। হ্যাঁ? মাছ, মাছ করে খাইবা। ও তো গাছ দেশি মাছ মনে হয় বেশি উঠে না, কিতা লাগে আমার কাছে। হ্যাঁ? দেশি মাছর স্বাদ আলাদা হোক। দেশি পণ্য কিনে অন্য অন্য না কিতা? ইটা তো টেংরা লাগাইয়া, হকল জাগাত ছোট মাছ। এগুলো দেশি না ফার্ম? দেশি কইনি। আমরা এখন এমন বেড়াত পড়ছি, দেশি আর ফার্ম বুঝার বড় কঠিন অই গেছে। হ্যাঁ? কিনবার সময় তো ঠকা খাইলে, ইটা খাইয়া বুঝতাম কিতা? আজানি। ইটা কোন জাগার মাছ? শালিটিগড়র মাছ নি? তো আগুন। ইটা কিতা দেশি মাছ ডেইলি বেচইন নি আপনে? মানুষই দেশি, অরিজিনাল। বুঝছি। দেশি মখা দেখো গা, মখার কেজি কত করি বিকে এখন? 300 টেকা, দাম কমছে না নি? আর ইটা কত করি কেজি ভ্যারাইটিস? 250। এটা কমছে। আর এগুন কিতা? গজারও আছে নি এর মাঝে? কিন্তু জিতা লাগে দুইটা। এই যে দুইটা কত বেচা লাগবো? 250-300। যাই হোক, খুবই সুন্দর সুন্দর মাছ, একবারে তরতাজা মাছ আপনারা দেখরা। আম্বরখানা বাজার বহুত পুরানা বাজার, ই বাজারর একটা সুনাম আছে। এর লাগি বাজারর মাছও ভালা থাকে প্রায় দেখছি আমরা। এর আগেও যে ভিডিও দিছিলাম আমরা, আপনারা দেখাইছি মাছর মান এবং দাম। হয়তো ইটা অইলো কি, ও ভাই, ইটা হুগা মাছ নি বা? হুগা নি না, ইটা তো হুগা চাবিলা নি। হুগা কইলে কিতা বেড়া লাগে না কিতা? হে? হুগাও ডাকে, চাবিলাও ডাকে না নি? ইটা সিলেটি ভাষায় অইলো হুগা মাছ। আর চাবিলা অইলো কি? চাবিলা। ঢাকাত তো হুগা কওয়া অইতো নায়। কইলে কিতা অইবো? তারা মনে করে মানে হুগা ইটা বাদ ভাষা। অয়, এক দেশর গালি আর আরেক দেশর বুলি। আচ্ছা, আমরা সিলেটর ভাষায় ইটা হুগাউ বালা। ইটা কোন জাগার হুগা? সিলেটর নি, কোন জাগার? ফেঞ্চুগঞ্জি নি? গাঙ্গর নি, গাঙ্গর? কুশিয়ারার মনে হয়, কুশিয়ারার। যে সুন্দর সুন্দর চাপিলা মানে হুগা মাছ। আর ইনো আছে চেলা মাছ, টেংরা মাছ, ইটা গাঙ্গর। আর এগুলো চিংড়ি মাছ, মানে ইছা মাছ। দাম কিলা তে? ইটা কিতা ওলা ঠিকা বেচিলি ভাই না কিলা? বাগা কত? 250 না নি? খুব সুন্দর সুন্দর মাছ। ইটা মাছ আসলে অরিজিনাল মাছ। ছোট ছোট চাঙ্গা কি 250 টেকা চাঙ্গা, দাম দর অইলে কমতেও পারে, বাড়তেও পারে। ভালা কাপড় চোপড় অইলে একটু বেশি বাড়বো, আর একটু হালকা কাপড় অইলে একটু হালকা, আর একবারে কম অইলে একটু কম। তারা ব্যবসা করইন বুঝি বুঝি, সবরে খাওয়ার সুযোগ রাখছইন না কিতা? হ্যাঁ। কেমন চলের ব্যবসা? ভালা চলের নি? আচ্ছা। ও, ইলিশা, ইটা কোন জাগার ইলিশা? কোন জাগার ইলিশা? বাবা, বাবা দিও না, বাবা দিও না, সেঙ্গরখালর ইলিশা অয়নি কোনোদিন। চানপুর ইলিশা নি, কত করি কেজি এখন? দাম কমছে না নি ইলিশার? ইলিশার সিজন নাই নি এখন? এলাই বাড়ছে না নি? আর ইটা মাছর দাম? ইছা কত করি? 800 টাকা কেজি। 800 টাকা নি কেজি? ইটা কিতা? ও, ইটা রে ভাই, ঘাস কাপ। ইটা তো ফার্মর। জি না, ইটা লোকাল, 200 লোকাল নি? টাকা কেজি। লোকাল নি ইটা? হয়, লোকাল মাছ, 201 টাকা কেজি। চিংড়ি কত করি? 800 টাকা নি? জি অয়। সব 800 টাকা নি, আগুও নি? না, এগু 600। আচ্ছা। বাগদা। বরফ সহ না বরফ বাদে? বরফ লাগাইয়া, বরফ বাদা। মানে বরফ বাদে নি? বরফ বাদে দিবা, বরফ সহ দিবা, ফেল দাও। না, না। বাদে বেটায় গিয়া তো পানি অই গেছে সারা। যাই হোক, আম্বরখানার বাজার, সিলেটের magazine YouTube channel. Magazine. হয়। গোয়াল মাছ, বোয়াল মাছ, কাইল্লা মাছ, ফুটা মাছ, ইটা কিতা রে বো? বড় বেজার লাগে রে বো। বড় বেজার লাগে, বুঝলাম না। ব্যবসা নাই নি? কেনে? এই যে করোনা বেমারে মানুষ বাজারো আয় না, আমরা পুঁজি 4-5 হাজার আছে। অখন আর আপনার পুঁজিও আনতে পারবো। অখন দেখি মানুষ স্বাভাবিক, করোনা তো নাই অখন। তো মানুষ, কি? অখন তো মানুষ বারর, করোনা থাকলে তো মানুষ বারর। তার বাদে অর্থনৈতিক প্রভাব পড়ছে। ও। অনেক মানুষর চাকরি বাকরি গেছে, কোম্পানি। আপনারা বাজারর বয়স কতদিন অইবো? আপনার বাজার অইছে আপনার পাকিস্তান পিরিয়ড। পাকিস্তান পিরিয়ডর বাজার। অনু আছিল নি বাজার? 150 বছর আগে অইছে। অনু আছিল? জি না, এখানে আছিল টিনর ঘর। হ্যাঁ। 1986 অইছে বিল্ডিং। এর আগে আছিল গিয়া টিনর ঘর। বিল্ডিং অইছে। কচু বনো মাছ বেচছি আমি। আপনেও বেচছইন নি কচু বনো? তে তো আপনেও বহুত পুরানা। কত বছর অইবো আপনার? আমার বয়স হলো 52। 52? মানে 102? জি না, 52। 52 মানে 103? 52। বাংলায় কইতা, বাংলা না অইলে আমরা বুঝতাম কিলা? ও, হে হয়। আর যাই হোক, বাংলা কয়া বুঝছি 52, 52। ইটা কিতা দেশি নি? জি, অয় দেশি। কত টাকা বেচা লাগবো ইখান? ইগুন বেচতে অইবো তো আপনার সকল 200 টাকা। সকল 200 টাকা? জি, অয়। আমি আর অর্ধেক কইবা মনে হয়। না, সব 200, বাজার মান। আর ইগুন দেশি না বিদেশি? অরিজিনাল দেশি। দেশি, ইটা খালর না বিলর? ইগুন আপনার বিলি সিয়াঞ্চ। বিলি সিয়ানি। ইটা কেজি কত করি বেচা লাগে? ইটা কেজি 300, দেশি কই। দেশি কই না নি? ইটা 500 বিকে, বাজার মান 300। বাজার মান্দার লাগি। আর গোয়াল ইটা দেশি নি? ইটা কত করি কেজি অখন? 1000 টাকা কেজি, কেবল 500 টাকা। মানে এখন দাম কম মাছর? জি, দাম কম। মাছ তো দেখা যায় প্রায় মাছ দেশি মাছ আছে বাজারো বেশি। এই শীতের মৌসুমে আপনি 4 মাস দেশি মাছ পাইবা 90%। 90%, মানে সস্তাও পাওয়া যাইবো। সস্তাও পাওয়া যাইবো। আর তো বিল ফিশিংর টাইম না নি, বর্ষাকালে তো আর ফিশিং করতে পারবো না। সে তো ও সিজনো মাছ আমরা খাইলতাম। ওই যার চাহিদা হয় খাইতা। খাইলতাম, বা দাম বাড়লে খাওয়া বন্ধ করিলাম। না, না, টেবিল ওরা দাম, ওই সময় ডায়াবেটিস হইলেও খাইতা পারতা না। হয়। খালি সবজি? দাম বাড়লে মজা লাগে। তে সবজির দাম তো বাড়ি যায়, এখন তো সবজির দামও কম। 300 টাকা তরকারি লইছি। হয়। এখন 400 টাকা কেজি দেশি রউ। এগু দেশি নি? দেশি রউ 400 টাকা কেজি। ও, দেশি করে বুঝতাম কিলা দেখ, কও চাই কিলা বুঝা অইবো ইটা? মানে বুঝার উপায় কিতা? বুঝার উপায় কিচ্ছু নাই, নয়, দেশি তো দিনে নিতে হবে, পয়সা কিছু নাই। বুঝার উপায়টা অইলো গিয়া আপনার, ওটার যে উপরের একটা কালার আছে, পেইন্ট, হ্যাঁ। দেশিটার পেইন্ট অইবো এলাখান আর ফিশারিটার অইবো আরো লাল। দেশিটা ওলা থাকে, জকজকা। দেশিটা আর ফার্মরটা একটু কালা থাকে না কিতা? না। তে? কিন্তু আপনারে বুঝাই যাইতো না এটা। এটার গ্লেজের উপরে নির্ভর করে। ওই গ্লেজটা আসলে কিতা বুঝতাম, এখন দেশি দিল, ফার্ম কইয়া, দেশি কইয়া ফার্ম দিলা। আপনারে আমি বুঝাই। হ্যাঁ। রউ মাছ আছে বর্তমানে 150 টাকা কেজি, দেয় 700 টাকা কেজি। 700 টাকা। এখন আপনি কত নম্বর র‍্যাঙ্কিংর মাছ চাইবা, কত নম্বর ব্র্যান্ডর মাল নিবা আপনি? যে সময় আপনারে 150 টাকা থাকি 700 টাকা কেজি, 200, 300, 400, সব জাতি মাছ আপনার চোখের সামনে আনিয়া রেডি করবো। আপনি দেখবা, ওই সময় আপনার মাইন্ডো আইবো যে এইনো বেশ কম কত, বেশ কম কোনটা। দাম শুনিয়া? দাম শুনিয়া নাই, মাল তো দেখবা আপনি। দেখার পরে? মাছর চেহারা দেখিয়া এবং যে মাছ খাইছে 3 বছর পানির তলে, এটা তো 3 বছর রাখালি করছে। প্রাকৃতিক ন্যাচারাল যেটা, এটা তো আল্লাহই দেয়। আর যেটা মানষে আনি দিছে 3 বছর, এটার খরচ বেশি বলে। বুঝছি। এখন যেটা মানে প্রাকৃতিক মানে খোলামেলা আছিল, তার বডি বাডি চেহারা চুরা বা চাইলে বুঝা যাইবো হে মুক্ত আছিল। মুক্ত আছে। আর যেটা বন্দি আছিল, চেহারা বা চাইলে বুঝা যাইবো গুমরা মারা, গুমরা মারা। বুঝছি, বুঝছি। Thank you, বুঝানির লাগি। আমরার দর্শক অকলে হুনরা। আসসালামু আলাইকুম সাগর ভাই, ওয়ালাইকুম সালাম ভাই। লগে থাকউক্কা, কমেন্ট করউক্কা, শেয়ার করউক্কা। ডালিম ভাই, আপনে কিছু মাছ কিনেন, আমারে মাছ এমনেউ দিরা তারা, কিনতাম কেনে টেকা দিয়া? যেন মাগনা পাই, মনে টেকা দি কিনা লাগে নি বা? ডালিম ভাই, এরা আমরার সব নিজর মানুষ সব, এরা দিলেই বা আমারে এমনেউ বস্তা করি। আর এগুলা অইলো খাইকিয়া। এই মাছটা আমি খুব পছন্দ করি সবসময়, এটা আমার খুব পছন্দর মাছ। এটা গোছা মোছা নাই, কাটিয়া রানলে খুব মজা লাগে খাইতে। হ্যাঁ, খুব মজা লাগে। খাইকিয়া গাঙ্গর নি রাখা, আরো? গাঙ্গো থাকে, বিলো থাকে। কত করি কেজি বিকের এখন? কেজি তো আপনার 500, 550 বিকে। 500, 550 বিকে। এগুলো সাইজে বেশ আছে। হ্যাঁ। এটা বড় সাইজে হলে 500, 550। মানে সাইজে, দুই সাইজে দাম নি নাকি? বড় আর ছোট? এই সাইজে হলে 500, 550। আর ছোট সাইজ হলে? ছোট হলে আপনার 300, 350। আচ্ছা, আচ্ছা, দুই সাইজর আছে এটা, মানে এখন দাম কম নি, বুঝলা না, না কিতা? কম, আগে আরো বেশি আছিল। যাই হোক, দেখো আম্বরখানা বাজার, খুবই সুন্দর চমৎকার বাজার এবং নিরিবিলি ব্যবসা চলে। আপনি আরো দিন আইছিলেন। আমি আরো দিন আইছিলাম, আরো আইমু আগামীতেও। সামাজিকভাবে আপনার যোগাযোগ আছে আমরার লগে। জি, জি। আমরা অশেষ ধন্যবাদ। না, আমরার যারা প্রবাসো আছইন, তারাও আমরারে কমেন্ট করিয়া কইন মাঝে মাঝে, "ও বাজার দেখাউক্কা, ও বাজার দেখাউক্কা।" তো তারার উপরে আমরা বেশি নির্ভরশীল করি। আর আপনারা যে আইন যোগাযোগ রাখইন, আমরা বাজারর পক্ষ থাকি আপনার প্রতি অশেষ ধন্যবাদ। ধন্যবাদ আপনারে। এবং আপনি যেটার লগে শেয়ার করছেন, তারারেও আমার পক্ষ থাকি প্রবাসী ভাইগুলোর অশেষ ধন্যবাদ। ধন্যবাদ। আমরা বাজারর পক্ষ থাকি। খুবই সুন্দর মাছ বাজার। আপনারা দেখউক্কা, আমরা একদম শর্টে, এগুলো London, America, Dubai, Canada, 32টা দেশো দেখা অর লাইভ। 32টা দেশো দেখা। লাইভ দেখা অর। হয়। আপনার পরিচিত কেউ থাকলে ফোন দিয়া কইবা না কোন দেশ থাকি দেখছইন, তো বুঝতা পারবা। যাই হোক, আমরা পরিচিত যদি কেউ থাকইন তো ফোন দি কইন জানো, আপনারা দেখলে তারা খুশি অইবা। না কিতা? হ্যাঁ। আও দেখউক্কা। ও বাজারে বহুত মানুষ আছে। নিউ দিল্লি, বুঝলেন? হ্যাঁ। এরপরে ব্রিটেনও বহুত মানুষ আছে। না, এটা তো শহর প্রান্তিক বাজার, এটা তো প্রবাসী অকল থাকবা। এটা বাবা, নিরাই সিরাই লাগে, বুঝলাম না। মাছ বিকেন না নি? ব্যবসা মান্দা নি? ব্যবসা মান্দা। যাই হোক, ফারাম চাচা বালা নি বা? বড় মোটা মোটা মাছ বা চাচা, ইতা মনে হয় দেশি না নি? দেশি নি? আগু দেশি না, এগু ফারাম। ফিশারি, ওগু দেশি। অখন বুঝছি আমি, হনো কইছইন কালারর কথা, ও কালার কওয়ায় বুঝতাম পারছি আমি। ঠিক আছে না নি? কালার দি কিছু ধরা যায় না নি? যাই হোক, দেশি বিদেশি। চাচা, যে ইলিশা মাছর দাম কম না বেশি এখন? কত করি? বর্তমানে বেশি, এর কারণটা কিতা? অন্য মাছর তো দাম কম এখন। ইলিশার সিজন নাই নি এখন? ইলিশার সিজন কিতা বর্ষা মৌসুম নি? আচ্ছা, যাই হোক, ব্যতিক্রমী বিষয়টা, ইলিশার দাম এখন বাড়ছে, আরো বাড়বো। আর অন্যান্য মাছর দাম এখন কম, শীত মৌসুম, হাওর অঞ্চল শুকাইবো, মানষে মাছ মারবো, বাজারো উঠবো, আপনারা খাইতা পারবা। আমরা এই বিষয়গুলো আপনারারে তুলিয়া দিরাম, প্রবাস থাকি দেখউক্কা, দেশ থাকি দেখউক্কা, অনুভব করউক্কা, কোন অবস্থায় চলের মাছ বাজার। এটা জাতীয় মাছ ফাঙ্গাস। জিতা এবং লড়ের। ফাঙ্গাস কত করি ভাই সাহেব কেজি? দাম বাড়ি গেল না কিতা ফাঙ্গাসর? কেনে? ফাঙ্গাসর দাম বাড়ি গেছে নি? হ্যাঁ। এখন ফাঙ্গাসর দাম বাড়ি গেছে হুনিয়ার। ফাঙ্গাসর 150 টাকা কেজি ফাঙ্গাস। আর এগুলা চেঙ্গি? চেঙ্গি 200। লোকাল নি তা? 200 টাকা চেঙ্গি। ওই যে 180। কেজি নি? এগুলা তো সব ফার্ম মনে হয়, না নি? Fishery, fishery. Fishery. 150 টাকা। আচ্ছা, এগুর চামড়া তো গাড়ি কেন এগুর? এগুর বাঘ মাছর চামড়া লাখান। এটা লাইলন টিকা কয়, লাইলন টিকা। বাংলাদেশি মাছ নি? বাংলাদেশি। চামড়া তো গাড়ি হয় কিতার লাগি? চামড়া তো গাড়ি কেনে? আপনি এটা দেখাইবা নি আমরা? এই যে তুমি না, দেখলাম, দেখলাম, চলরা তো, মানুষ দেখে। অলরেডি দেখে তারা লাইভ। দেখে, দেখ, ঠিক আছে। হয়। দেখরা এই সম্পূর্ণ সবটা দেখরা। আপনারা কইতা বাজারো মাছ যদি বালা থাকে, তা আইতা তারা, হয়, আইয়া আনিতা। আইন জানো, সম্পূর্ণ মাল আছে, বালা বালা মাছ আছে। ইটা কত করি কেজি? মানে ডিম সহ না ডিম বাদে? সবটা লাগাই আনি। এ তো ডিম তো বাড়ি গেলে আমরা দাম বাড়ি দিব না কিনা? বাড়াইলেও আরো ও দাম অইবো ভাই। ও দামে মিলবো নি? আচ্ছা, আচ্ছা, এটা তো আর বাকরার দরকার নাই। আপনারা মানুষ কোন জায়গায় ইতা দয়া করে? মানুষ বাজার হাটের ব্যবসা বাণিজ্যের মান্দা, সব বুঝছেন? বাজার মান্দা। সব বেরিয়ে লাইন নিচে কি বাজার? আইবা ইনশাআল্লাহ। আর ইগুলা কিতা ফার্ম নি? এগুলা দেশি। এগুলা লোকাল নি? হয়, হয়। শিং মাছ কত করে কেজি? শিং মাছ 250। 250 টাকা বর্তমানে। জি, হয়। লোকাল নি না? Local, farm? Local, local. এই সাইড লোকাল। এটা হইলো ওগুন তো লোকাল বালা করে। হ্যাঁ, এগুলো কত মখা কত? সমান মাছ। কত করে মখা? মখা হইলো গিয়ে আপনার 300 টাকা। 300 টাকা কেজি। দাম কমছে না নি? দাম কমছে, আগে আছিল 500, 400। আরো তিন কাটা ইতার কি জাত মাছ কয়? এটা টেংরা। টেংরা কত করি? টেংরা আপনার 400 টাকা কেজি। 400 টাকা নি? দেশি লোকাল। দেশি এগুলা, না নি? হয়। টেংরা কিতা ফার্মর হয় নি? আছে, ওই সিস্টেমর মাল, ফার্মর। ফার্মর আছে। রাইট বললাম, এখন ফার্ম কোনটা, দেশি কোনটা বুঝতাম কিলা? বুঝার ক্ষমতাও নাই। কোটি 200 টাকা কেজি। এগুলো লোকাল? বুঝছি, ফার্ম, দেশি, লোকাল। আপনে ভালা আছইন নি? ভালা আছইন নি? আচ্ছা, ইগুলা দেশি নি? গাঙ্গর নি তা? ও, সেঙ্গর খালর নি? সেঙ্গর খাল তো সেঙ্গি অইতো, তো ইতা কেনে চাচা? হ্যাঁ? উজাই মরছে। উজাই মরছে, মাছ উজাই মরছে, লাগি খালি, খালি কাকড়। সেঙ্গর খাল তো সেঙ্গির লাগিও সেঙ্গর খাল। তে এখন সেঙ্গর খালো দি ওটা কিতা মিলে, গাগট না কিতা? গোয়াল মিলে। সেং মিলে না নি? যাই হোক। তে দেখা যায় সেঙ্গর খালো তোমার অন্য অন্য মাছ মিলে। চাচা, ইতা কেজি নি না ঠিকা বেচরা? না, কেজি আছে, কেজি। কেজি নি? কেজি 600 টাকা লাগে। 600 টাকা কেজি। চাচা, মাজন নাই নি? কেজি কত করি যায়? 600 টাকা নি? তো মাজন কে আর মালিক কে বুঝতা কিলা, আর কাস্টমার কে কিলা ভাই নি? ও আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। বুঝায় না, নু বাদে কাস্টমার আই বেড়া লাগি যাইবো তো। 600 টাকা কেজি বেচে, অখন দাম কমছে মনে হয়, না নি? কমছে, আরো কমছে। হয়। আগে 1000। এখন সিজন মাছ অইলে এই দাম কমছে। এই কয়েক মাস একটু কম অইবো। খুবই সুন্দর মাছ, আপনারা দেখউক্কা, ঝকঝকি করে মাছ। ইতা খাইলে শরীরর চর্বি কমবো আর তেল বাড়বো। খালিয়ারাও আছে গাঙ্গর, তার রক্ত গাঙ্গর খালিয়ারা আছে, রক্ত পরিষ্কার অইবো। গোয়ালিটা কয় কেজি অইবো? 2 কেজি অইবো নি? না, আরো বেশি অইবো। না, 2 কেজি। কত বড় গোয়াল 2 কেজি নি? 2 কেজি। গোয়ালর ওজন কম তো। হ্যাঁ। এটা কত বেচা লাগবো এটা? এটা লাভ করতে হইলে 1500 বেচা লাগবে। 1500 বেচা লাগবে। 700 টাকা কেজি, তবে আমার মনে হয় আর একটু বেশি অইবো, অনেক বড় গোয়াল লাগে। যাই হোক, খুব সুন্দর সুন্দর মাছ আছে আম্বরখানা বাজারো। আপনারা আউক্কা, আশপাশে যারা আছইন আম্বরখানা বাজার দেখিয়া যাউক্কা, মাছ নেউক্কা। আমার কাছে ভালা লাগে, দেশি অনেক সুন্দর সুন্দর মাছ আছে। চাচা, ভালা নি বা? মন বেজার কেনে বা? মন বেজার কেনে? মন না। মন বেজার কেনে? হ্যাঁ? সব পাইনি। হ্যাঁ, ও তো কার দেশি মাছ, আর ওগুন দেশি। জানো, বন্ধু, তুমি কিতা কররায়? বহুত দিন পর তোমারে দেখলাম। চলে নি ব্যবসা? তুমি মনে হয় মাছ খাও না, মনে হয়। আমার বন্ধু মনে হয় মাছ খাইন না। খালি দেখি হালাক পড়ো তুমি, বুঝলাম না। দেশি মাছ খাইতায়, শক্তি বাড়াইতায়, বডি বাড়াইতায়। ইটা কোন জাগার কেসকি? ইগুলো লড়ে না কিতা? ও। কেসকি কেজি কত করি? 400 টাকা নি। আর ফাইভটা? 350। লোকাল নি ফাইভটা? ও, মাছ পড়ি গেছে এটা। মাছ এটা পড়ি গেছে রে, আমি ওই কোনটা খাই আমার, এখন থেকে মাছ। এ কই থেকে আইছে এটা? রাখি দেও তোমার অনু। অনু নি। যাই হোক, ও বলে খাই, কিতা খাংলা মাছ। ইটা ফেনার তলে যতটা মিলতো রবা আগে। এখন কিন্তু এগু পাওয়া যায় না। ফেনার তলে আগে মিলতো না নি, ও যে জাল বাইতা, এলাকাত বেশি জাল দেখাই, তখন ইটা দেখা যায় না। ইটা কেজি হিসাবে বেচইন না ওলা বেচইন? কেজি কত করি? 500, মানে এখন দাম কম নি না বেশি? 400-500 টাকা কেজি বিকের খাংলা মাছর। এই মাছটা কিন্তু খুব মজা, কিন্তু গোসা একটু বেশি। ও যে জাতে তো চিতলর জাত, এরা বংশধর না নি। এর লাগি হগুর লাখান একটু গোসা বেশি। আর ও দেখউক্কা কত সুন্দর সুন্দর মাছ, জানা নি? ইটা কালার কত চকচকা, ইটা মনে হয় বেশি আগে মারা অইছে না, না নি? সকালে ধরা অইছে। সকালে ধরা অইছে না নি? জালর না বড়ির ইটা? জালর, চেঙ্গরা নদীর মাছ। চেঙ্গরা নদীর মাছ। আপনারার বাজারো কেমন চাহিদা আছে দেশি মাছর? আমার বাজারো চাহিদা মাছর বেশি আমদানি আছে। দেশি মাছর? মানে দেশি মাছগুলা মানষে বেশি গ্রহণ করে। আর এখন বাজারর অবস্থা কিতা? কাস্টমার, দাম কম আছে, কাস্টমার কাস্টমারও কম, দামও কম। দামও কম। তো এখন বিক্রি উক্রি কম অইলে পড়তা পড়ের নি? কোনো মন্তে কিল্লা আছে বাঁচিয়া। কোনো মন্তে বাঁচিয়া চলের। পানর দোকান, সবজির দোকান আর মাছর দোকান, আমরা সব বিষয় দেখাই দিলাম। আশা করি আপনারা বুঝতা পারছইন। আমরা পুরা বাজারটা এক নজরে দেখানোর চেষ্টা করছি। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদ থাকউক্কা, নিরাপদ থাকউক্কা। সিলেটর মাছ বাজারর এই ভিডিওটা আপনারা বেশি করি শেয়ার করুন। তুমি ভালা আছো নি? চলের নি ব্যবসা? চলের নি মাছ? ইটা কিতা দেশি নি? ইটা কত করি কেজি? ইটা করলে অত কালা কালা মাছ, ইটা মানষে নেয় নি টেকা দি? কালা কালা মাছ টেকা দি নেয় নি মানষে? মানষে নেয় নি? ক্রিম একজরা মারিলে সাদা অই যায়, তো মানষে বাসি দাম। ক্রিম একজরা মারিলে তো সাদা অই গেল অনে। লোকাল মাছ ক্রিম মারতে নায়। যাই হোক, 400 টেকা কেজি লোকাল চেংগি, চেংগি মাছ কয় ইটারে, লাঠি মাছ। আবার দেখউক্কা। হ্যাঁ? হ্যাঁ। ইগু কয় কেজি, ইগু কয় কেজি? কত বেচা লাগে ইটা? 2000? ইগু তো ফার্ম নি না কিতা? ও, দাও, দাও, ও তো বাবা দিয়া শেষ। আইও বাবা। মাজন যে বেটা, বেটায় কর ফার্ম মারে, বেটায় কর দেশি, দেশি। মাগনা মাতো বহুত আগুয়াইল রে ভাই, আজকাল দুনিয়াত। মাগনা মাতো তো টেকা লাগে না। আইও মাতিলা মাগনা মাত। ওই, ওই। কিতা রে, ওইটা দেশি না বিদেশি? বিদেশি নি? ঠিক আছে, তে মাগনা মাত্র বেটা মাজানোর। যাই হোক, আমরা আপনারারে দেখাইলাম মাছর বাজার, আমরা শেষ করিলিমু, লগে থাকউক্কা, থুড়া দেখাইলাম, শেয়ার করউক্কা, আপনার মন মতো কমেন্টগুলা লেখউক্কা। ইনশাআল্লাহ আগামীতেও আমরা আপনারারে দেখানোর চেষ্টা করমু। এখন এই মুহূর্তে কিছু মাছ আইছে, আমরা মাছগুলা দেখাইলাই, নয়া মাছ আইছে রে, দেখাইলাই। কখন আইলো না কিতা মাছ? ও দেউক্কা, এখনো মাছ আর। ইটা একবারে তাজা মাছ, বুঝা যার, ও দরিয়া লইয়া আইছো না কিতা? কুন জাগা থাকি আনলায়? হ্যাঁ? গোয়াইনঘাট থাকি ও লইয়া আইলা নি? মাইনষে বাজারে সরিয়া আরছে, অত লইছে কেনে? কত সময় আগে মারা অইবো এগুন? জোহরর বাদে নি? ওরে বাপ রে বাপ, আস্তা বাজারর মাঝে বাইন মাছ নাই। হ্যাঁ? এগুলা অইলো গি হাফর বংশধর। এরা আনি বাকি মাছ আইছে, হ্যাঁ? ইটা বরিন না জালর? বিলর, বিলর। বিলর? জাল দি মারছে নি? ও, কাস্টমার আইছইন, দিলাও। দেখো, কাস্টমার ছাড়া দেখিয়া দেখো, ঠিক আছে নি নাকি? না, না, জালুল আছে। কাস্টমার তো জালও অইতা পারইন। হ্যাঁ? ইটা কেজি বেচবায় না কিলা বেচবায়? কেজি কত করি বেচা লাগবো? কেজি 1000। 1000 না? যে সুন্দর মাছ, বাইন মাছর চাহিদা খুব বেশি থাকে মাছর, কিন্তু এখন পাওয়া যায় না, কম পাওয়া যায়। আর মাছটা খাইতে খুব স্বাদ লাগে, গোসা কম। ডিস্টার্ব অয় না, খালি দিতায় মুখো আর গিলতায়, টপটপাই, আর পানি এক গ্লাস রাখিলিতায়। হ্যাঁ। আর কাটার লাগলে ছুটতো না, ইটা ঠিক আছে, ডাট কাটা। আর ও, কই কত? কই দেশি নি? কত করি বেচা লাগবো? 600 টাকা কেজি নি? ও, ফাল মারিচ্ছে রে বউ। খুব সুন্দর কই মাছ। আর এগুলা কুন গাঙ্গর ওগুন? না আওরর? তা আমার বিল ইছি। নিজর বিল নি? জি অয়। যত সময় তাই খবর আমার ভাই। নিজর বিল ইছিয়া মাছ লইয়া আইছইন ভাই সাবে, দেখউক্কা। আর লাইভো যারা আছইন, লাইভো যারা আছইন, যদি নগদ নগদ নিতা চাইন, তে আইউক্কা আম্বরখানা বাজারো আইয়া দেখিয়া কিনা লইয়া যাউক্কা। এখন মাত্র দোকান মেলানি অইছে। মাছ বড় গোয়াল আছে, দেশি মাছ তো আছেউ, আপনারা দেখউক্কা, যেটা চয়েস লাগে, আপনারা অর্ডার করি লউক্কা আইয়া বাজারো আইয়া। রুহেল আহমেদ ভাই, এই বাজার মাছের প্লেট এমন ভাবে সাজানো হয়, দেখে বোঝা যায় না মাছের পরিমাণ কেমন, আর দাম ছাড়তে থাকে। যাই হোক, আপনারা কমেন্ট করে অনেকেউ, আমরা তো অনেক মজা থাকি যে কমেন্ট করতাম পারি না, আমার চ্যানেলটা নতুন। যাই হোক, কমেন্ট করউক্কা, শেয়ার করউক্কা, লাইক দেউক্কা। যাই হোক, আমরা দেখাইলাম ই মাছ, আমরা বিদায় দিলাম কি, সব ভালা থাকউক্কা আর সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, নিরাপদ রাখউক্কা। অন্যায়কারীরে ঘৃণা করউক্কা, অন্যায়ের প্রতিবাদ করউক্কা। এত সময় আছলাম আমি আমির হোসেন সাগর, আবারও আপনারার লগে আইমু। ও পর্যন্ত আল্লাহ হাফেজ। কোন হুজুরর? ও, হুজুর কইলাও চাই। ও, আউক্কা, আপনে আমার কান্দাবাদি আউক্কা। না, আমার নামাজের টাইম তো, মসজিদ যাইতাম, ওখানে ও, তোমার ভাইয়ে বড় মায়া করি কইলা, আপনি ভালা আছেন? আলহামদুলিল্লাহ। বিয়া করলিছইন নি? জি, আলহামদুলিল্লাহ। বাচ্চা কয়জন? বাচ্চা তিনজন আপনার। ব্যবসা কিলা চলে? ব্যবসা আলহামদুলিল্লাহ ভালা অইছে, আল্লাহর। ও, হুনছইন নি? এখান কথা হুনছইন নি? আমি জিগাইছি বাচ্চা কয়জন, তাইন কইরা বাচ্চা আপনার তিনজন। আমি কইছি বাচ্চা কয়জন আপনার? তাইন কইরা বাচ্চা আপনার তিনজন। আল্লায় দিলে আপনার বাচ্চা তিনজন, আমার বুলে তিনজন বাচ্চা। ও বিচারটা আমারে তো লাইভো ফাঁসাই আরছইন তাইন। আপনে একটু আউক্কা, আমারে কোনটা বাঁচাউক্কা আমার তাইন। ও যে কইলা যে, আমি জিগাইলাম বিয়া করছইন নি, করছি, বাচ্চা কয়জন আপনার? তাইন কইরা আপনার তিনজন বাচ্চা, আমার বুলে তিনজন বাচ্চা। না বা, আমি আধা বাচ্চা, আল্লাহর কাছে আমার তিনজন বাচ্চা পাইছি। ও, তাইন কইরা তাইন কইছে। না বা, ও পয়সা খানা আসলো না নি? ভুল করিছইন। যাই হোক, সারা ওয়ার্ল্ড সারা ওয়ার্ল্ডও দেখরা অলরেডি। যাই হোক, আমরা খুব মজা করলাম আসলে ভাই হিসাবে। আমরা তো অনেক সময় আছে, মাংস জিগাইলে কইবো উঠিয়া, আপনার মাংস আপনার 400 টাকা কেজি। তো ইটা আমরা অনেক সময় কথাবার্তার মাঝে আমরা এটা বুঝে নেওয়া লাগে। তো ভাই হিসাবে কইছইন, ইনশাআল্লাহ, আল্লাহর মাল আমার তিনজন, কইতা আসলাম, ওইরা বাচ্চা আপনার তিনজন। যাই হোক, এটা আমরা অনেক সময় চলে, কোনো অসুবিধা নাই, আমরা মজা করছি, একটু ফান করছি। আপনারা ধন্যবাদ। দেশ বিদেশে যে যেখানে আছেন, আপনারা সব লগে থাকবা। আর সব সময় আমরা সিলেটের ম্যাগাজিন টিভিত সঙ্গ দিবা, হাট বাজারগুলা উপভোগ করবা। সিলেটের আম্বরখানা থাকি যে বাজার দেখাইছি, আশা করি আপনারা আনন্দিত, আপনারা আইবা। এবং এখন যে মাছগুলা দেখলা বা যারা লাইভো আছেন, যদি চয়েস লাগে মাছ, তাই হোক আপনারা আইয়া কিনি লউক্কা। আমরা বিদায় নেই কি, দূর প্রান্ত হলে কমা সুন্দর দৃষ্টিতে দেখবা। আল্লাহ হাফেজ। বড় বড় মাছ যায় না, অনলাইনে আমরা পাঠাই। অনলাইনে পাঠাইবা মাছ, আপনারা সম্পর্ক রাখবা। আর এই শীত মৌসুমে করোনার বেমারে আমরা অনেক মানুষ আইরা না। না, না, নিউ দিল্লি, নিউ ইয়র্ক, পেনসিলভেনিয়া, ইটা আমার কাস্টমার আছে। ইটা আপনার এই করোনার কারণে দেশও আইরা না। ও। মানুষ বাংলাদেশ। বুঝছি।